ទីនេះរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកជាប្រភពផ្សាយវិទ្យុCMNបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាផ្សាយជាខេមរៈភាសាជាបឋមអ្នកខ្ញុំវត្តីនិងសហការីយើងខ្ញុំដតីទៀតសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីថ្ងៃនេះគឺជាថ្ងៃពុធ ទី21ខែឧសភាគ្រិស្តសករាជ2017ដែលត្រូវនឹងថ្ងៃ14រោចថ្ងៃកោខែពិសាឆ្នាំរកាពុទ្ធសករាជ2561លោកអ្នកនាងម្នាក់ស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗនៅប្រក្រលំថ្ងៃពុធនេះរួមមានអំពីបាយខនារីចៅសង្កាត់គណៈប្រជាឆាំងចូលបំភ្លឺតាមដីការកោះហៅរបស់តុលាការខេត្តបាត់ដំបង លោកឈឿងវុនចាត់អាមរិកនៅពីក្រោយចលនាបដិវត្តន៍ពណ៌ប្រឆាំងរដ្ឋាភិបាលក៏ចូលបោះកំពុងពិភាក្សាជាមួយក្រសួងកាងារពីការឈប់សម្រាករបស់ឆ្នោតរួមជាមួយនឹងដំណឹងសំខាន់ៗមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់ នៅព្រឹកថ្ងៃពុធនេះដែរយើងខ្ញុំនឹងមានបទពិភាក្សាសំខាន់ៗពីទៀតទីមួយថ្មីស្ដីអំពីការផ្លាស់ប្ដូរគឺជាលក្ខណ្ឌនៃដំណើរជីវិតជាក់ស្ដែងនៃពិភពលោកដែលជាគោលការណ៍គ្រឹះនៃលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដពិសេសស្របទៅនឹងទ្រឹស្ដីនៃប្រពុទ្ធសាសនាបើហ៊ុនសែននិងគណៈបកប្រជាជនកម្ពុជាខ្លាចការផ្លាស់ប្ដូរនោះបានន័យថាម៉េចលោកអនុបណ្ឌិតសេងសុផាន់នឹងប្រដេចគុណសុនសរិទ្ធពិភាក្សាវិភា
ដែលបានជួបជុំគ្នាក្នុងថ្ងៃបោះឆ្នោតនេះអ្នករងគ្រោះមុនគេបំផុតនោះគឺលោកហ៊ុនសែនតែម្ដងតើហេតុអ្វីបានជាបែបនេះទៅវិញលោកបណ្ឌិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងវិភាគរំលឹកជូនពុស្ដាដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះទៅតាមលំដាប់ដោយមេត្រី ជាកិច្ចចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃពុធនេះមានខ្ញុំសោមាសូមជូនខ្លឹមសារពិស្ដារទៅតាមលំដាប់ដូចតទៅបេក្ខនារីចៅសង្កាត់របស់គណៈបកប្រឆាំងនៅខេត្តបាត់ដំបងបានចូលបំភ្លឺតាមដីកាកោះហៅរបស់តុលាការនៅថ្ងៃទី21ខែឧសភានេះបន្ទាប់ពីមន្ត្រីប៉ូលីសម្នាក់បានប្តឹងសកម្មជនរូបនោះថាបានប្រឆាំងការអនុវត្តដីការបស់តុលាការកាលពីពេលកន្លងទៅ កញ្ញាសិនចាន់ពៅរ៉ូសេតប្រាប់នៅថ្ងៃនេះថាគាត់ស្នើឲ្យតុលាការទម្លាក់ការចោទប្រកាន់នេះដោយថាគាត់មិនបានចូលទៅរារាំងសមត្ថកិច្ចនៅពេលដែលតុលាការចោទអនុវត្តសារក្រមនោះទេបើតាមកញ្ញាសិនពៅរ៉ូសេតតុលាការមិនឆ្លើយតបយ៉ាងណានៅឡើយទេដោយថានឹងក៏ហៅជនសង្ស័យពីរូបបន្តទៀតឲ្យចូលបំភ្លឺពាក់ព័ន្ធនឹងករណីនេះពាក់ព័ន្ធនឹងការចូលបំភ្លឺកញ្ញាបានឲ្យដឹងថាតុលាការនៅថ្ងៃនេះក៏មានប្រជាពលរដ្ឋបាន
ដែលបានបញ្ជាក់ថាលោកបានបង្ខំចិត្តឲ្យបានបោះឆ្នោតជ្រើសតាំងពីថ្ងៃទី 1 ខែមករាឆ្នាំ 2021មកដល់ថ្ងៃនេះលោកបានបញ្ជាក់ថាលោកបានបោះឆ្នោតដើម្បីរក្សាទុកប្រាប់ប្រាស់ជាប្រយោជន៍សាធារណៈ នៅពេលនោះជំទប់ទី2សង្កាត់អូចាគឺកញ្ញាសិនចាន់ពើរ៉ូសិតបានចោះទៅឃ្លាំមើលការតវ៉ានោះក្រោយមកតុលាការបានកោះហៅបុរដ្ឋចំនួន13នាក់និងមន្ត្រីគណៈបកប្រឆាំងម្នាក់ឲ្យចូលបំភ្លឺពីការតវ៉ានោះផងដែរ ដកមេឃុំអាយ៉ងដាក់ចំនួនថ្មីវិញម្ដងនៅមេឃុំបំរើខ្មែរ មន្ត្រីជាន់ខ្ពស់គណៈបកប្រជាជនកម្ពុជាលើកឡើងថាមានមនុស្សនិងក្រុមអង្គការសង្គមស៊ីវិលមួយចំនួនកំពុងចូលរួមក្នុងចលនាបដិវត្តន៍ពណ៌ប្រឆាំងរដ្ឋាភិបាលស្របច្បាប់នៅកម្ពុជាដោយថាពួកគេមានការគ្រប់គ្រងរដ្ឋាភិបាលសហរដ្ឋអាមេរិកនៅក្នុងបទបង្ហាញមួយស្ដីពីបដិវត្តន៍ពណ៌វិនិច្ឆ័យកម្មនៃសង្គ្រាមនៅរដ្ឋសភាកាលពីថ្ងៃទី21ខែឧសភាអ្នកនាំពាក្យរដ្ឋសភាមកពីគណៈបកប្រជាជនកម្ពុជាល
ដែលលោកថាគាំទ្រដល់បរទេសប្រើប្រាស់ពាក្យសម្ដីញុះញង់ឲ្យអើលរបស់គណៈបកប្រឆាំងក្រុមអ្នកតវ៉ាចំនួន៣ថ្លីនឹងអង្គការក្រៅរដ្ឋាភិបាលដែលធ្វើការផ្នែកសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យរួមទាំងអ្នកខ្មែរកាបោះឆ្នោតជាដើមលោកឈៀងវុនបានចោទថារដ្ឋាភិបាលសហរដ្ឋអាមេរិកបានជួយគាំទ្រចលនាបដិវត្តន៍ទាំងនេះតាមរយៈវិជាស្ថានជាតិដើម្បីលទ្ធិប្រជាធិបតេយ្យ NDI វិជាស្ថានសាធារណ
ជាតិអន្តរជាតិអាយអូអាយវិជាស្ថានហ្វ្រីដមហោសនិងវិជាស្ថានអូផេនសេគ្យូរីធីអ៊ីនស្ទីទ្យូតលោកថាវិជាស្ថានទាំងនេះគឺជាអ្នកដឹកនាំកម្រិតនៃការរីកលូតលាស់ទឹកខ្មៅអាចលៀងជ្រះនិងថាការវិឆ្នាំ2013វិជាស្ថានជាតិដើម្បីលទ្ធិប្រជាធិបតេយ្យបានប្រកាសថាបញ្ជីបោះឆ្នោតមានការខ្លែងបន្លំ ปฏิวัติปัวคือการพูดรวมรัฐไทยบาลมวยแต่บัดงงในประเทศมวยได้มันสกัดทัวร์จีขยมอัมราขยมอัมราเนี่ยมันเรียนอัมราอยู่ใบดับบ้านกระบอกอ่านมาขยมอัมราปฏิวัติทำไมนี่ไทยชาปฏิวัติปัวที่จำเพื่อการพระพุทธปีปฏิมีนสเตอร์เพียบซ้ำเจ็บเพียบซ้ำเจ็บสกสังคมนั่งอภิวัตเตยเจียปฏิอัศเชิดเพียบอยู่ใบได้เจียตมรุ่งมวยหรือว่าปฏิมหามาลุกจำบ้านตัวในตีในองค์การใกล้รัฐไทยบาลมันจูบสายจำเริงขนมในใกล้ปฏิ นั่นมูลนิธิระบบสาธารณสุขแต่เมียนชั่วโมงจำนวนโดยทางกล่าวนี้บางโจมมุ่งจำนวนโดยคุ้มครองพระเจ้าอยู่บ้านหนึ่งจัดใจยืนยันต่อปฏิบัติต่อองค์การ National Endowment for Democracy นี่ที่องค์การทำนั่นมูลนิธิทำไมก็ตัวลุยเป็นรัฐไทยมาสาธารณสุขเจ้าประกาศล้านสำหรับเอาคนมาตัวที่เกี่ยวกับอบสบด องค์การอันดีไอกว่านั้นเหมือนแม่งกว่านั้นยนต์เลยจะกดโกงเลยอย่ามากดยมจัดใจเงียบแนวโน้มปีสถานตุนอเมริกประจำกัมพูชีลูกเจรามันทาลูกมันตอนไอบอสไรจมูกกาชาวโปรแกรมนี้บานอะไรตีเลือกปีนี้ลูกชิงวันบานบันต่อจากทากรมนาโจรวมนครปฏิวัติปอบเซนเตียรูมีนกรมสกามจุนไงจันปอกมันแนวปีเพี้ยนังบรรดาเนสซาปอดมีนได้หางทากลุ่นไอกรีโดยเจียวีโอเออาซิสไรพนมปิงปอเคมบอดีเดลีวีโอดี ดาวิลกท้ากรมเมสซาปอดมีนแตงนี่มีนเจตนาบงก็จะลาจอดสับสายปอดมีนมันเปิดนังริกุนเอาประชุมรัฐสภาปิบาลดำนางสหกรมบังก็ลูกจันปฏิสัจจะตกการเลือกลางระบอบมันใจจอนกุปรัฐสภาปิบาลนิท้าจีการดอซานังกบงเผยคล้ายนงตุงเบื่อกระระบอบคลุนดาวิท้าขนงลัทธิประชุมรัฐไต้กือปรอดอายประมบดมเป็นใจมาเตะดาวิสไรหนึ่งบอชนาวดอสิกเลยตกชดปิรัฐสภาปิบาลลูกบรรทออท้าสกามาเพียบระบอบเนตตอวาเดทลีกือการเจ้ง ปิการชีจับในรัฐบาลมันอาจดรอสไลปัญหาจูนปุกวนโดยจีการรวมหลบยกในปีสำนักเนี่ยมีอำนาจการจัดแสดงดาวอัมปึกปุรุลุยกุนโยบายขมิ้นประสิทธิเพียรการรวมหลบซึ่งประวัติจีดามจมปูสตราจารย์นโยบายหลุดอันสวรรณราหลุดหลังท้านักน้องลัทธิประชาธิปไตยประชาปรอดอาจประมบดมหนึ่งสันได้มันเตะมันเป็นจัดเลือกการดักน้อมระบบรัฐบาลดาวเสรีหลบบานหลุดหลังท้าปฏิวัติปัวจีดูนาการสำหรับสำรวมมวยของสังคมประชาธิปไตยได้อนุญาตเอาปูรอดพลับโด มวดดาวสันติวิธีปฏิวัติปวนนั้นคือเมืองที่ได้เกิดยุ่งกับอิสระที่ในขนมสุดกุมประชีพไตปวดเงียนเสร็จเงียนเสร็จที่ในโครงการสมัยใหม่ตามกูการฉบับมรณะสมเด็จปกติเอาไว้ในเนี่ยนโยบายโยกย้ายเงินกระทาปฏิวัติปวนนั้นคือจีการปราบปรามกำลังประดาวบทตามเป็นปฏิวัติปวนนั้นคือจีการสักโดรบโบหรือกันอย่างเด็กน้อมดาวิสามเต็มวิธีดาวิอาหังสาลูกเชียงวนก็บ้านเจ้าประกัน คณะปะประช่างท้าโจรุ่มในขนมปะในบทปอดได้ตามระยะการทลายสารนโยบายโดยเจียฮอนซานเอโจเจงเต๋อโดรึงมันโดนังบ่าวมันโจเจงเต๋ออันตรงต่อตัดเละเนี่ยน้องเปียกคณะปะสังกูเจียลูกยมสวรรค์ปารีก้นแต่เลือกการเลือกล้างระบบรัฐบาลหากกำปองไพคลาดจะมองอักกระพลุนไอนังมันเห็นตัวสกอตการเปิดประเจี๊ยบรอดอาชุมเนื้อเลือกการดักน้อมระบบขลุนลูกท้าลูกมันคว้าปีเปียปะในบทนุ่งเต๋อได้ลูกท้าเบียนแต่กาบอชนาวเนื้อเปียขังหมกนุ่งเต๋อได้จีเนี่ยสำรักจุกวิสนา ระบบประเทศอย่างมูลคือถ้าผู้กอดกำปองแต่คลายสมองส่วนไหนกอดกำปองแต่คลายชันเตะประจีริสไอ้กอดมุนเนี่ยจมื้อในกรงกาบบอชนาวได้เกิดในเปียงของมุนเตงที่ผู้กอดหาใบโดยเกี่ยวดังท่าประจีบรัชกรมโตกระนาบมากอดเกิดที่ตะโลกาบบอชนาวนะไอ้มีนเกิดการเสียใบไว้กรุบตะลำชันเตะระบบประจีริส กรอมและตบมันเอาเมียนปะในวอดปอรัฐบาลบันจับคมครูนมนุษย์มวยจำนวนอับปนตนีเกียโดยเจเนตตอวาดำบันบังกะในสตีบันนี้สกามจนปริธานลูกกรุงระยะนึงลูกกึมซอกแนวิเพียนโยบายผงได้โดเมคมอายองยุนดำใบกาเปียคลุนนึงโปรเตจีดอัลบานรุยพอดปีกาเลตตะไดนึงบำบัดปุยสะ
คณะกรรมาธิการเชี่ยวชาญการบอชนาลกองปงพิพิษาจมวยหนึ่งกระทรวงการเงินหนึ่งบรรดาบรรดาวิจิจิเวียอภิษณ์ไงชกสมระบรรเทมสำหรับกรรมกอและนักแข่งไงดังใบทวดดำนาต่อบอชนาลจะเรือกรมปรึกษาคุมสังกัดอนาติบุญนี่บัตรตามแนวเปียกคณะกรรมาธิการเชี่ยวชาญการบอชนาลลูกหางปุถีบาลในดังทางโกจูบอบรรจุเนี่ยจมเนียงเติร์ปิกรูพิพิษาจมวยหนึ่งกระทรวงการเงินรุ่ยเฮาปัญญาลัตตพอลและมันตอนจับเตะโปรตเรกาเปิลบันเต็กโลกทางนั่งจมเรียบจูนในสัปดาห์นี้ ลูกห้องปฏิบัติการเจ้าท่าเริ่มปีนัดมือตัดตะเพียบแดงไล้หนึ่งตัดตะเพียบจับกระไรหรือบ่อโกจูบ่อห้อยมันจองฝอยปั๊บป้อนดับพอลประหยัดหรือบ่อสถาบันไอกระชุนหนึ่งอนุวัตการเงียดดอยมันมีหัดพอลโดยเฉพาะตัวเราปีเพียซาจิมุนสันส่วนผลลัพธ์ท่ากาวปีไทยตีปรำบุญแถวอุสเพียสหจิกการเงียดกัมพูชีบานสาส้มโกจูบ่อสหการจมวยหนึ่งกระทรวงการเงียดดังบรรดาบรรดาวิจิจิเวียช่วยสำรวจและทนายฉบสำระดอยมันกัดประชุนจำนวนปีไทยบรรทายเทียด กู้นัดไงตีบอยนัดไงตีปั้มมุนนังกระไรไงบอชนะตรงปรึกษาคุมสังกัดได้นังประเพณเตอร์นัดไงตีบ้วนไทยมิถุนาชนะปีป้อนดับรำปีโดเมคมขยมบอร์ติกรมเอาโยกและไอ้เนื้อบรรทออมพลายเจียดขมายต่อเตียดบาน ตำนานประชีพบรอดมีจำนวนได้ที่นักนงขัดปันตีมีนใจบานในดังท่าเนี่ยพุ่มเชียงจะสับเนี่ยบานประมุกดมคลีนมกสลาไข่กาปีเปิดไงตีมอกไข่ใบและใบสนาอ่อนยาทอไข่นี่ช่วยดอสราวิเวดได้ที่จุนปุ๋เกและบ้านออกบรรลัยเชียงดับช่างหมกหอยเนี่ยใส่ล่องสกุลที่แต่เชียวประชีพบรอดมาเนี่ยมีจำนวนได้ที่มอกปีพุ่มถนอดบอดคมเอาใบจ้อนสับเนื้อสลักโอเจอบานมีประสาทในดังท่าประชีพบรอดเชียงจะสับเนี่ยตำนานเอาเนี่ยพุ่มใบรอยดับกรุษา บ้านสไวดกดำนอสไลปีอัญญาทอไข่นี่จุ่มเวงจุ่มลวดได้คลีระบอเนี่ยภูมิตุมห้มปีป้วนชัดสับประมวยไหตาเนี่ยไส้บรรทมทาจุ่มลวดได้คลีนี้บานกัดล้างตังปีชั่งปีป้อนบุญดาวมีนแปะป้อนหนังกรมหุ่นชวนวัฒนาอภิวัตบรรตัวมอกแปะป้อนหนังออกเงี้ยซ้อมพันนารดในขนมชั่งปีป้อนปรำเบยลูกไส้บรรเจียธาปรวดซาเตอัญญาทอไข่นี้เอาลบบานกรรมสิทธิ์เนียนเนียดได้เนี่ยไส้ท้าปะป้อนดาวได้คลีระบอประชิดปรวดได้ละไส้พ่อจรานชั่งหมกหายหนู ดำนางเนี่ยพูมเมนจุมลวดได้คลีรูปนี้บานปรับหาอภิบาลรองไข่บันตีมีนใจลูกอมริตรัยบานสัญญาโจทย์เตอร์ดาสไลด์วิเวียนี่ในทั้งไงตีปรับบุญไข่มิถุนาปูลคือกรอยทั้งไงบอชนาตรงปรึกษาคุมสังกัดจับรุจรวลจะลงแนวเนียงบนแอสตับเจตีมิตรัยปอดมีนสำคัญนำปรับปรนลมทั้งไงปุ่นนี้ในริกาจูนลอยนิ่งคลำสาวมาสมัยเจ้าตรมตายปนไง ตีนี้เป็นชุดเซียมอันไซเปอร์เทนีวอชิงตันดีซีสหรัฐอเมริกาโลกแหน่งเมืองมันแหน่งสนับจุดตีเมตรัยวัตถุเซียมอันในเมืองสกไดเรกาสำคัญสำคัญปีเดียโซมันเจอโลกแหน่งเมืองตามดานสนับบรรทออตามลมดับด้อยเมตรัย เราเนี่ยเนียงมันเนี่ยนับจิตติเมตรัยในขนมแต่จิตเทศานในเนตีประจำสัปดาห์บอกองค์กะเดเซร็อกเลวิชิวซิมอันในทางปุ่นนี้คือปิธีกอประดิษฐ์จุกุลสุนทรนึงเวียขมันโลกอนุบันดิตเซสพรพนายวิเชษานโยบายประจำประเทศแคนาดาโลกบันเลือกโยประเทศอับบัตสำคัญมุ้ยคือถ้า การพลัดโดยจิตเลขาในดำนาจิตเจ็ดในในปิภพโลกได้จะโกการเครื่องในลัทธิประเจตปฏิปรกรณ์ปิแซสรอบแต่หนึ่งตุสในในประปุษศาสนาเมียนจำนาธาบาหุนไซนึงกระเนาะปะประจิจุนกัมพูชีได้กระดับกระดับปฏิกรรมปุจิจิตไซสัชนาบกนี้คลาดการพลัดโดนุบานในธรรมะดับเบิลเจ็บบานยังช้ำสมัญเจนโลกเนี่ยเนียงตามดานสนับกติพิษสารเวียงโลกอนุบันดิตเซนสะพอนหนึ่งประดายจักรุนสุนสรุต โดยตัดเป็นหนึ่งอันวอลิทิประเจทปไตยคลายคลายเกี่ยวยศศาสตร์ชนะชนะรบอายองหนึ่งบอร์เตชเลียนเปลี่ยนเลยตึกได้หนึ่งบำบัดปุ๋ยสาในเปิดดัดไทยบัชนาวกรมปรึกษาคุมสังกัดไทยติบูนไทยมิถุนากันตะขัด
ហ៊ុនសែនក្នុងនាមជានាយករដ្ឋមន្ត្រីនៃប្រទេសកម្ពុជាផងនិងជាប្រធានគណៈបកកណ្ដាលអំណាចគឺគណៈបកប្រជាជនកម្ពុជាផងបានថ្លែងដាក់ក្បាលមីក្រូនឹងប្រកាសដោយគម្រាមប្រជារាស្ត្រខ្មែរម្ចាស់ឆ្នោតនៅទូទាំងប្រទេសថាបើគណៈបកប្រជាជនកម្ពុជាចាញ់ការបោះឆ្នោតនោះកម្ពុជាអាចនឹងមានសង្គ្រាមហើយថ្មីៗនេះទៀតលោកទៀបបានដែលជារដ្ឋមន្ត្រីក្រសួងការពារជាតិក៏បានព្រមមានថាបើនរណាហ៊ានធ្វើការតវ៉ាប្រឆាំង
ដែលថាតាមរបបប្រជាធិបតេយ្យក៏មិនត្រូវពីព្រោះរបបប្រជាធិបតេយ្យពិតប្រាកដតម្រូវឲ្យមានការផ្លាស់ប្ដូរមេដឹកនាំតាមរយៈការបោះឆ្នោតជ្រើសតាំងដោយប្រជាពលរដ្ឋស្ដាប់អំពីការគម្រាមជាបន្តបន្ទាប់បែបនេះអ្នកស្ម័គ្រចិត្តនៃវិទ្យុ CMN គឺលោកគង់សំរេចថ្មីថ្មីនេះលោកមានកិត្តិយសធ្វើបទសម្ភាសជាមួយនឹងលោកបណ្ឌិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលមានទីស្នាក់ការកណ្ដាលនៃទីក្រុងប
ជាបឋមខ្ញុំបាទកុងសម្រេចសូមជម្រាបសួរលោកបណ្ឌិតឌីការ៉េតជាមុនសិនសូមជម្រាបសួរលោកបាទបាទជម្រាបសួរលោកកុងសម្រេចជាអធិជនបាទជម្រាបសួរអរគុណលោកបាទមានអ្នកស្ដាប់វិទ្យុ បានជាមេដឹកនាំគណៈបកប្រជាជនចេះតែគម្រាមប្រជារាស្រ្តខ្មែរជារៀងរាល់ឆ្នាំឲ្យទៅដល់ពេលបោះឆ្នោតម្ដងម្ដងតើហេតុអ្វីលោកសូមអញ្ជើញលោកមន្តិតផ្ដល់ចម្លើយជាបទវិភាគស៊ីជម្រៅបាទសូមអញ្ជើញបាទសំណុំគុណខ្ញុំខ្លះឲ្យឆ្លងព្រះភាសាក្នុងយុវរដ្ឋមន្ត្រីរាជវិការប្រកាសគ្រឿងគម្រាមជាជ្រុងអានរឿងហើយដែលលោកឃើញរដ្ឋមន្ត្រីក្រសួងតបដែលក្រសួងការពារជាតិ គម្រាមដែលបាក់ខ្លួនដល់ណាបន្តថាមានការបាក់ខ្លួនឯណាគឺថាអស់នោះគឺជាធ្វើមនុស្សព្រៃខៃគឺមនុស្សព្រៃខៃដែលត្រូវច្រកអស់ដែលធ្វើថាអស់នោះបានជាអ្នកនយោបាយអ្នកដឹកនាំនៅទីក្រៅខាងនេះក៏ត្រូវវិញអញ្ចឹងជាសាធារណៈចេះដែលលោកឯងប្រកាសជាគឺចាប់យកទៅគ្រប់ទុកដាក់គ្រប់គ្រប់គ្រប់ជូនទៅជាបាក់ខ្លួននៃទីទៅទីក្រៅឆ្នាំ ខ្ញុំចង់ទៅខាងខោទីដៅនេះដែរថាអត់បានជាចង់ជាងទេរឿងវាចង់ទៅខ្លួនសាយទៅជាប្រជាអត់ទូទៅទៅអត់ទៅថាព្រោះអ្នកសុខមិនសប្បាយចិត្តប្រជាពលរដ្ឋមិនសប្បាយចិត្តក្នុងគណៈបកប្រជាជនកម្ពុជាណាក្នុងរំដោះយុរ៉ុប
Thank you.
ไปมองดิเอามือเติมเติมคนสั่งเติมเติมเนี่ยเติม
មានមតិអ្វីជាចុងក្រោយអំពីមានដល់ប្រជាពលរដ្ឋខ្មែរទូទៅទេលោកសូមជឿ លោកមនិតឌីការ៉េតអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជាដែលលោកបានផ្ដល់បទវិភាគលម្អិតជូនលោកអ្នកស្ដាប់វិទ្យុ CMN បានជ្រាបនៅពេលនេះខ្ញុំបាទគង់សម្រេចសូមអរគុណនិងសូមជម្រាបលាមកគ្រាសិន